차 바로 앞에는 한 노파가 쓰러져 있었다. 흰 머리카락은 헝클어져 있었고 젖은 옷은 마치 부러질 듯한 마른 나뭇가지처럼 가늘고 굽은 몸에 달라붙어 있었다. 낡고 바랜 청 가방은 열려 있었고 서류는 비에 젖어 얼룩져 있었으며 낡고 구겨진 사진 한 장이 젖은 길에 붙어 있었다. 노파의 얼굴을 보자 숨을 멈췄다. 평생 자식을 키우느라 애써온 옥순 할머니였다. 마치 운명에 묻힌 듯 폭풍우 치는 밤 한가운데 홀로 누워 있었다. 거대한 체구에 젖은 머리카락이 이마에 달라붙은 트럭 운전사는 미끄러운 길에서 발이 미끄러질 듯 차에서 뛰쳐나왔다. 그는 공황 상태에 빠져 몸을 숙였고 목소리는 들리지 않았다. 맙소사, 할머니, 왜 그러세요? 왜 폭풍우 치는 밤에 길 한가운데 서 계세요? 정말 죽고 싶으신 거예요? 그는 할머니를 흔들며 손이 떨리는 가운데 비옷 주머니에서 휴대전화를 꺼내 경찰 번호를 눌렀다. 그의 목소리는 마치 어두운 밤을 찢어놓으려는 듯 빗속에서 울려 퍼졌다. 여보세요, 경찰인가요? 방금 길 한가운데 쓰러진 할머니를 칠 뻔했어요. 할머니가 너무 약하셔요. 이 폭풍우 치는 밤에 제발 도와주세요. 그날 밤 낡고 작은 동네에 폭우가 쏟아졌다. 마치 어둠 속의 물바다의 모든 소리와 형상을 덮어버리려는 듯했다. 녹슨 골판지 지붕 사이로 바람이 세차게 불어와 등골이 오싹해지는 소리를 냈다. 아직 가라앉지 않은 졸음 때문에 눈이 무거운 채 창가에 앉아 있었는데 갑자기 밖에서 끼익거리는 자동차 브레이크 소리와 조용한 비 오는 밤에 다급하게 울리는 경적 소리가 들려 깜짝 놀라 잠에서 깨어났다. 나는 창가로 달려가 축축한 커튼을 황급히 젖혔다. 노란 가로등 불빛이 하얀 빗줄기를 뚫고 반짝이는 도로를 비추고 있었다. 5월의 비바람에 차체 페인트가 벗겨진 작은 흰색 트럭 한 대가 길 한가운데 멈춰섰다. 트럭의 밝은 헤드라이트는 말문이 막힐 듯한 풍경을 정면으로 비추고 있었다. 빗방울은 계속 쏟아졌다. 옥수수 알갱이만 한 빗방울이 도로를 두드리며 쿵쿵거리는 소리를 냈다. 마치 고통으로 조여오는 내 심장을 때리는 듯했다. 나는 어둠 속에 얼어붙은 듯 서 있었다. 썩은 나무 문틀을 움켜쥐고 트럭 헤드라이트에 웅크리고 있는 가냘픈 형체를 바라보았다. 빗속으로 흐릿하게 보이는 헤드라이트. 얼마 지나지 않아 경찰차에 번쩍이는 불빛이 빗속을 가르며 달려왔다. 경적 소리가 긴 도로에 고통스럽게 울려 퍼졌다. 2명의 젊은 경찰관이 빗속으로 달려와 재빨리 여자에게 비옷을 입혀주고 조심스럽게 그녀를 차에 태웠다. 한 사람이 허리를 굽혀 천 가방을 집어들고는 구겨진 종이 한 장, 사진 한 장을 집어들고는 동료에게 돌아섰다. 불쌍한 아이, 한밤중에 길을 잃은 모양이야. 빨리 경찰서로 데려가서 가족에게 전화해. 경찰차의 붉고 푸른 불빛이 물막이를 통해 희미하게 빛났다. 경찰관의 어깨에 기대앉은 작은 노파의 실루엣이 비쳤다. 마치 계절의 끝자락에 서린 노란 나뭇잎처럼 폭풍 전야의 연약한 모습이었다. 문을 닫자 차가운 바람이 불어와 가슴이 얼어붙었다. 이름 모를 불안감이 마음속에 솟아올랐다. 오늘 밤 말없는 비극이 시작되었다. 그리고 목격자인 나는 어쩔 수 없이 바깥의 비처럼 그 비극이 씻겨 나가는 것을 지켜보았다. 그 비 오는 밤은 길가의 무릉덩이를 빛으로 반짝이게 했을 뿐만 아니라 삶에 밀려 외로움의 끝으로 조용히 나아가는 노모의 모습을 내 마음속에 새겨두었다. 김이 모락모락 나는 창문 너머로 작은 골목길 모퉁이를 돌아 경찰차 불빛이 서서히 사라지는 것을 지켜보았다. 비는 여전히 쉴 새 없이 내리고 길가의 오래된 나무들 사이로 바람이 여전히 울부짖고 있었지만 내 마음은 숨막힐 듯 고요했다. 문을 닫고 차가운 나무 벽에 기대어 섰다. 무엇이 옥순 씨를 그 길로 이끌었는지 그 이유를 곰곰이 생각했다. 한때는 비를 무릅쓰고 아이에게 음식을 가져다 주고 아이의 열병을 보살피기 위해 밤을 지새웠던 어머니가 왜 지금은 비바람 속에 홀로 서 있는 걸까? 그리고 내가 목격했던 모든 이미지, 모든 이야기, 내가 들었던 모든 문장이 마치 퍼즐 조각들이 조용히 맞춰지듯 내 귀를 스쳐 지나갔다. 그것들은 점차 내 마음속에 선명하게 떠올라 나를, 우리를 그 전의 시절로 이끌었다. 이 비극이 형태를 갖추기 시작했던 그 시절 바깥의 빗소리처럼 조용히
경찰차의 헤드라이트가 인적 없는 늦은 밤 거리 뒤로 서서히 사라지자 내 방은 캄캄한 어둠 속으로 잠겼다. 하지만 내 마음은 더 이상 편할 수 없었다. 나는 오랫동안 창가에 앉아 차가운 밤바람이 얼굴을 스치도록 내버려 두었다. 자동차 경적 소리와 양철 지붕에 떨어지는 빗소리가 여전히 귓가에 맴돌았다. 내 머릿속에는 모든 기억의 조각들, 내가 목격한 모든 이야기들, 처음엔 중요하지 않아 보였던 모든 단어들이 이제는 퍼즐 조각들이 모여 늙은 어머니의 비극적인 모습을 만들어내는 듯했다. 그날은 음울한 오후였다는 것을 기억한다. 정오부터 가랑비가 내리기 시작해서 그치지 않았다. 바람 때문에 마당 구석을 덮고 있던 캔버스 천을 닫으려고 애쓰던 중 옥순 아줌마가 낡은 바구니를 들고 허리를 굽히고 있는 모습이 보였다. 바람에 바구니가 날아갈까봐 두려운 듯 손이 떨리고 있었다. 나는 밖으로 나가 소리쳤다. 할머니, 날이 거의 어두워지고 비가 오고 있어요. 어디 가세요? 그녀는 고개를 들었다. 나이 들어 주름진 얼굴과 젖은 회색 머리카락이 관자놀이에 닿았다. 그녀는 미소를 지었다. 부드럽지만 묘하게 슬픈 미소였다. 시장에 갔어요. 지훈이 국 끓일 미역을 사러요. 퇴근이 늦어서 배가 고플까봐 걱정이에요. 이렇게 비바람이 불면 아무도 밥 안 해주면 굶어 죽을 거예요. 그녀는 절뚝거리며 걸어갔다. 희미한 빛 속에 허리가 굽어 있었고 나는 그 모습을 지켜보며 가슴이 아팠다. 세월이 흘러도 그녀는 변함없이 아들의 모든 음식과 잠에 대해 걱정했다. 아들이 이제 힘겨운 삶을 살고 있는데도 말이다. 그 후 며칠 동안 나는 지훈이가 마치 다른 사람으로 변한 것처럼 보였다. 그는 더 이상 어머니의 손을 잡고 시장에 가던 아들이 아니었고 아버지의 무덤 앞에 무릎을 꿇고 평생 어머니를 모시겠다고 맹세하던 아들이 아니었다. 밤중에 비바람이 문틈으로 스며들며 무거운 목소리가 들려왔다. 네, 이해합니다. 하지만 어머니는 연로하시고 정신이 없으셔서 한밤중에 나가자고 하세요. 너무 걱정됩니다. 집 이전 절차만 보내주시면 요양원도 차근차근 처리해야 합니다. 그 말 뒤에는 한숨이 길게 이어졌다. 마치 온 힘을 다해 버티는 듯했다. 앞뒤로 오가는 그의 발소리, 차가운 시멘트 바닥에 나무 의자가 끌리는 소리, 지훈의 마음속에서 효도와 의무 그리고 일상의 무게 사이에서 막힌 막힘이 생생하게 느껴졌다. 매일 밤 나는 옥순 할머니 방에 불빛이 밤늦게 켜진 것을 보았다. 창문 너머로 희미하게 드리운 할머니의 그림자는 작고 조용했다. 할머니가 지훈이라는 이름을 중얼거리며 손주 민재의 이름을 부르는 소리가 들렸다. 할머니는 아직도 간식을 사려고 한 푼이라도 아끼고 있었다. 지훈아, 집에 왔니? 배고프니? 엄마가 국을 끓였어. 어느 날 밤 할머니는 나지막이 딸꾹질을 했다. 딸꾹질 소리에 베란다 지붕에 떨어지는 빗소리가 섞여 가슴이 아팠다. 할머니가 슬프고 두렵고 외롭다는 것을 알았지만 나를 탓하지는 않았다. 사랑하는 사람에게 마음이 아팠을 때조차 어머니는 여전히 아이가 지치고 고통받을까봐 걱정하는 것뿐이었다. 그때 마지막 징후가 나타났다. 할머니는 바쁘게 서류를 모으고 손잡이가 해진 바랜 청 가방을 깔끔하게 접고 있었다. 할머니는 베란다 가장자리에 몇 시간씩 앉아 오후에 비에 가로등이 흐릿하게 보이는 거리 끝을 바라보고 있었다. 나는 그녀의 생각을 이해했다. 그녀는 어머니의 모든 용기를 모으고 있었다. 원망하지도 도망치지도 않고 적절한 때에 놓아주기 위해서였다. 늙은 엄마라는 짐이 이미 어깨에 얹혀 있을 때 아들이 더 이상 고통을 겪지 않도록 그 운명적인 비 오는 밤 나는 그녀가 길을 잃지 않았다고 생각한다. 그녀는 떠나기로 선택했다. 떠나야 할 운명에 처하기도 전에 떠나기로 선택했다. 늙고 혼란스러웠지만 평생 자식들을 위해 살아온 어머니는 마지막 순간에도 여전히 맑았다. 조금이라도 자존감을 지키고 조금이라도 평화를 지키기 위해서였다. 그 이미지들, 그 소리들, 옥순 아줌마의 부드러운 미소와 슬픔이 뒤섞인 모습, 밤중에 들려오는 지훈이의 깊은 목소리, 베란다 바깥 빗소리에 섞인 늙은 엄마의 흐느낌, 이 모든 것이 그날 밤 내 머릿속에 맴돌았다. 밖에서는 비가 서서히 그치고 있었고 베란다 지붕에서 마당 웅덩이로 떨어지는 무거운 물방울만이 보였다.
차가운 바람이 여전히 문틈으로 스며들어 한때 내 집이었던 그 집에 외롭게 서 있던 할머니를 생각하니 가슴이 아팠다. 그날 밤 아무도 몰랐던 것은 고요한 어둠 속 동네 사람들이 모두 잠든 그 순간 옥순 할머니가 오랫동안 침대 가장자리에 조용히 앉아 있었다는 사실이었다. 할머니의 시선은 침대 발치에 놓인 빛바랜 천 자루에 고정되어 있었다. 그 안에는 가계부, 저금통뿐 아니라 할머니가 평생 간직해온 모든 것, 기념품, 자존심, 그리고 남은 과거의 온기까지 담겨 있었다. 밖은 잠든 거리였다. 하지만 그 집, 그 낡은 방에서 나는 할머니의 마음이 아직 깨어 있다고 믿었다. 마지막 걸음을 원망도 증오도 없는 오직 자식을 향한 가슴 아픈 사랑만을 준비하고 있었다. 밤은 서서히 깊어갔다. 그리고 가로등 불빛이 비에 젖은 땅에 희미한 빛을 비추고 이른 아침 바람이 창문으로 불어오기 시작했을 때 옥순 부인은 조심스럽게 일어섰습니다. 그녀가 이미 말없이 선택한 발걸음이었다. 그날 밤 작은 동네 전체가 차가운 비에 몸을 떨었다. 비는 땅과 하늘의 한숨처럼 쉴 새 없이 쏟아졌다. 바람은 낡은 골판지 지붕을 스며들어 문틈, 썩은 벽의 틈새 하나하나로 스며들며 누구든 그 소리를 듣는 이들을 떨게 하는 애절한 울부짖음을 내질렀다. 골목 끝 작은 방, 옥순 부인은 침대 가장자리에 말없이 앉아 있었다. 낡은 스웨터로 가려진 그녀의 가느다란 어깨는 바람이 불 때마다 살짝 떨렸다. 그녀의 눈은 침대 구석에 놓인 빛바랜 청 가방을 응시했다. 오랜 세월 그녀와 함께했던 그 가방에는 이제 서류, 토지 증서, 저축 통장 그리고 평생의 사랑을 품은 듯 여전히 품고 있는 낡고 구겨진 사진이 가득 들어 있었다. 골목길 밭가로등이 김이 모락모락 나는 유리창을 통해 희미하게 방을 비추며 차갑고 축축한 바닥에 그녀의 길고 구불구불한 그림자를 드리웠다. 한때 웃음으로 가득했던 그 방은 이제 노년의 숨막히는 침묵으로 가득 찼다. 그녀는 굳은 살이 박힌 손가락을 떨며 천 가방 표면을 부드럽게 어루만졌다. 밖에서는 빗소리가 후두둑 울리고 문틈으로 스치는 바람 소리가 그녀를 재촉하는 듯했다. 그녀는 심호흡을 했다. 마치 남은 힘을 모두 끌어올리듯 약하지만 힘겨운 호흡이었다. 그녀는 일어서서 창가로 걸어가 현관 밖 빗줄기의 하얀 커튼을 조용히 바라보았다. 밤은 깊고 고요했고 동네 사람들은 모두 잠들어 있었다. 그녀는 알았다. 이제 가야 할 때라는 것을. 도망치기 위해서가 아니라 여전히 자존심이라 불리는 것을 지키기 위해, 인간답게 살기 위해. 그녀의 모든 움직임은 느리지만 단호했다. 그녀는 재빨리 얇은 비옷을 걸치고 챙이 부러진 낡은 원뿔 모자를 쓰고 천 가방을 어깨에 메었다. 가방 끈이 어깨에 스치듯 아팠지만 비명을 지르거나 망설이지 않았다. 그녀는 마지막으로 방 안을 둘러보았다. 어렸을 때 지훈이에게 옷을 만들어 주곤 했던 테이블 구석, 지훈이를 재우며 흔들어 주곤 했던 낡은 나무 의자, 곰팡이가 피고 얼룩덜룩한 벽, 비와 햇살이 오가는 수많은 계절의 흔적들, 모든 것이 그대로였지만 그녀에게는 낯설고 차가웠다. 그녀는 빗장을 열려고 손을 뻗었다. 낡은 나무 문이 삐걱거리며 열리고 바람과 빗물이 그녀의 얼굴과 흰 머리카락을 스치며 차가워졌다. 그녀는 몸을 떨다가 현관으로 나갔다. 찢어진 밑창에 플라스틱 샌들이 젖은 시멘트 바닥을 밟으며 끽끽거리는 소리와 빗소리가 뒤섞인 너무나 외롭고 가슴 아픈 소리를 냈다. 작은 골목길은 텅 비어 있었고 노란 가로등 불빛이 반짝이는 젖은 길 위에 그녀의 그림자를 드리웠다. 그녀는 천천히 걸었다. 늙은 다리는 떨렸지만 미끄러운 길 위에서 균형을 잡으려고 애썼다. 빗방울이 그녀의 얼굴, 머리카락 등을 때렸고 얇은 비옷이 야윈 몸에 달라붙었다. 하지만 그녀는 멈추지 않았다. 한 걸음 한 걸음 내딛는 순간 마음속 아픔, 끝까지 아이를 향한 사랑, 너무 늦기 전에 인간성을 지키겠다는 결심이 깃든 듯했다. 고목 사이로 스치는 바람소리, 현관에 부딪히는 빗소리, 고요한 밤의 정적 속에 어우러진 그녀의 발소리, 이 모든 것이 어우러져 비오는 밤, 늙은 어머니를 떠나보내는 슬픈 노래가 되었다. 그녀는 뒤돌아보지 않고 걸었다. 더 이상 뒤에 있는 집을 보지 않았다. 오늘 밤 그녀에게 그 문은 현실뿐 아니라 마음속에서도 닫혔다.
빗소리는 점점 더 거세졌다. 옷감 한 올, 셔츠 한 겹 한 겹에 물이 스며들어 뼛속까지 얼어붙었다. 하지만 그녀는 계속 걸었다. 빗속을 걸었다. 침묵 속에서 걸었다. 자신을 구하기 위해 걸었다. 가장 사랑하는 사람들이 그녀를 끝까지 밀어붙이기 전까지. 그리고 그 하얀 빗줄기 속에서 옥순 부인의 작은 모습은 가로등 불빛 아래 서서히 사라져갔다. 마치 어두운 밤 속으로 빗소리와 바람 소리 속으로 녹아들듯 목격자들의 가슴 속에는 말로 다 할 수 없는 슬픔만 남았다. 그날 밤은 평생처럼 길었다. 비는 계속 내리다가 새벽바람이 작은 골목길을 스며들기 시작했다. 살갗 깊숙이 스며드는 차가운 공기를 실어 날랐다. 나는 창가에 앉아 옥순 부인의 모습이 반짝이는 거리 모퉁이 뒤로 서서히 사라지는 것을 조용히 지켜보았다. 노란 가로등 불빛이 그녀의 긴 그림자를 들이우고는 하얀 빗줄기 속으로 사라졌다. 바깥 하늘은 점점 밝아지고 있었다. 땅은 여전히 비에 젖어 있었고 공기는 축축한 흙먼지와 썩은 나뭇잎 냄새로 가득했다. 쓰레기 차들이 쨍그랑거리고 대나무 빗자루가 인도에 쌓인 썩은 나뭇잎을 쓸어내는 소리가 거리를 뒤흔들었다. 하지만 내 마음속에는 여전히 공허함이 남아있었다. 마치 돌이킬 수 없는 무언가를 목격한 것 같았다. 비 오던 그 밤이 옥순 부인의 삶의 한 장을 마감했음을 나는 알고 있었다. 그리고 잿빛 구름 사이로 희미한 햇살이 처음으로 스쳐 지나갈 때 그녀도 자신만의 길을 열기 시작했다. 더 이상 누군가 인도해 줄 것을 기다리지 않고 스스로 걸어야 할 길이었다. 그날 아침 밤새 내린 비로 동네가 아직 잠든 사이 옥순 부인은 익숙한 거리에서 희생적인 삶의 흔적에서 조용히 첫 발을 내디뎠다. 어깨에 메고 있는 빛바랜 청가방은 서류뿐 아니라 평생 모아온 사랑까지 가득 담겨 무거웠다. 이제 그녀는 새로운 여정의 짐처럼 그 사랑을 짊어져야 했다. 그리고 차갑고 축축한 아침, 비가 여전히 촉촉이 내리는 거리를 걸으며 그녀는 마지막 자존심을 지켜줄 곳으로 향했다. 남편의 오랜 친구, 최 변호사의 사무실이었다. 그날 아침 비는 완전히 그쳤지만 공기는 여전히 축축한 흙먼지와 썩은 나뭇잎 냄새로 가득했다. 길바닥은 여전히 물로 반짝였고 웅덩이는 희미한 햇살을 반사하며 회색 구름을 뚫고 나오려 했었다. 차가운 새벽바람이 작은 골목길마다 불어와 옥순 부인의 야윈 몸을 때렸고 그녀의 낡은 스웨터는 살짝 흔들렸다. 그녀는 걸었다. 한 걸음 한 걸음이 무거웠지만 단호했다. 젖은 포도 위를 찢긴 비닐 슬리퍼 소리가 막 깨어나는 도시의 소음 속에 묻혀 귓가에 맴돌았다. 쓰레기를 쓸어내는 바스락거리는 소리, 노점상들의 외로운 울음소리, 멀리서 들려오는 쓰레기 수거 차량의 덜컹거리는 소리, 작은 골목길, 지나치는 길 모퉁이마다 평생의 추억이 깊이 새겨져 있었다. 지훈이 어머니가 쓰러지자 울부짖던 오래된 반얀나무, 남편이 퇴근하기를 기다리던 계단, 어린아이를 비로부터 보호해주던 베란다. 모든 것이 그대로였지만 그녀에게는 모든 것이 세월의 먼지로 뒤덮인 듯 낯설고 차가웠다. 마치 가슴 속 마지막 기억을 산산이 조각낼까봐 두려워하는 듯 그녀는 천천히 걸었다. 어깨에 맨 빛바랜 청가방은 야윈 어깨를 무겁게 짓눌렀다. 안에 든 서류 때문만이 아니라 평생 사랑을 모아온 탓이기도 했다. 이제 마지막 자존심을 지키기 위해 그 가방을 짊어져야 했다. 길끝 그녀는 고목 그늘 아래 자리 잡은 작고 소박한 나무집 앞에 멈춰 섰다. 현관에 걸려있던 간판은 햇빛과 비에 발해 있었다. 최 변호사 사무실. 그녀는 낡은 나무 문을 올려다보았다. 가슴 속에서 심장이 쿵쾅거리고 있었다. 쿵쾅거리는 심장 박동 하나하나가 너무나 큰 고통과 괴로움을 담고 있는 듯했다. 차가운 공기가 폐를 파고드는 듯 심호흡을 한 후 손을 들어 문을 두드렸다. 두드리는 소리가 가슴에 울려 퍼지며 이제는 자신에게만 의지해야 한다는 사실을 일깨워 주었다. 문이 살짝 열리자 늙었지만 다정한 얼굴이 드러났다. 최 씨, 백발의 전보다 숱이 줄었지만 여전히 다정한 눈빛을 가진 사람이었다. 그는 잠시 멍해졌다. 맙소사 옥순 씨, 왜 이런 표정을 하고 계세요? 맙소사, 어서 들어오세요. 추워지기 전에 빨리 들어오세요. 그는 황급히 문을 열고 그녀를 낡은 종이 냄새, 썩은 나무 냄새 그리고 은은한 제스민 차 냄새가 가득한 소박한 방으로 안내했다.
그녀는 세월의 흔적으로 바랜 나무 의자에 앉았다. 보랏빛 손은 가방 끈을 꽉 쥐고 눈은 앞 허공을 응시했다. 목소리는 쉰 듯했지만 한마디 한마디는 또렷했다. 최 씨, 이제 기댈 사람이 아무도 없어요. 언젠가 지훈이가 낡은 물건을 버리는 사람처럼 저를 거리로 내쫓을까봐 두렵습니다. 제발, 제발, 제 남은 삶을 지켜주세요. 너무 늦기 전에 마지막 자존심이라도 지켜주세요. 최 씨는 오랫동안 침묵했고 그의 눈은 고통스러운 눈빛으로 그녀를 바라보았다. 그러고 나서 그는 천천히 고개를 끄덕이며 그녀의 가늘고 떨리는 손에 살며시 손을 얹었다. 두려워하지 마. 아직 결정할 권리가 있어. 내가 도와줄게. 한 번에 하나씩. 우리는 조심스럽고 단호하게 할 거야. 모든 걸 할 시간은 아직 남아 있어. 그녀는 눈가에 눈물이 고인 채 살짝 고개를 끄덕였다. 창살 사이로 비치는 희미한 빛에 그녀의 얼굴 주름은 깊었지만 그녀의 눈은 기묘한 의지로 빛났다. 평생을 희생했던 어머니의 의지가 이제 스스로를 구하기 위해 일어선 것이었다. 최 씨는 테이블 위에 종이를 펼쳤다. 그녀는 떨리는 손으로 펜을 잡았다. 한 획 한 획마다 그토록 큰 고통과 쓰라림 그리고 그토록 큰 결의가 새겨져 있는 듯했다. 그녀는 유언장에 서명하고 저금통을 아동복지재단에 기증하고 땅과 집을 보호하기 위한 위임장을 만들었다. 지금 지훈에게 물려주기 위해서가 아니라 살아있는 동안 이용당하고 강요당하는 것을 막기 위해서였다. 펜을 내려놓을 때마다 어깨가 무거워졌다가 가벼워졌다. 글을 다 쓰고 나서는 눈을 살며시 감고 심호흡을 했다. 문틈으로 불어오는 이른 아침바람은 새하루의 추위를 실어왔지만 그녀의 마음속에는 작은 온기가 막 피어올랐다. 평온함의 따스함이었다. 법률 사무실을 나서며 그녀는 마지막으로 익숙한 현관을 돌아보았다. 남편이 막 세상을 떠났을 때 지훈을 데리고 최 씨에게 서류 작업을 부탁하러 갔던 곳이었다. 바로 이곳에서 그녀는 인생의 또 다른 장을 쓰기 시작했다. 혼자서 헤쳐나가야 할 그 장이었다. 그날 아침, 차가운 이른 아침바람이 작은 골목길마다 스며들며 막 끝난 비오는 밤의 습기를 실어왔다. 거리는 활기를 되찾았고 쓰레기 수거차의 덜컹거리는 소리, 인도를 스치는 빗자루 소리, 노점상들의 외로운 외침이 메아리치듯 울려 퍼졌다가 공기 중으로 사라졌다. 옥순 부인은 빛바랜 캔버스 가방을 어깨에 걸치고 조용히 법률 사무실에서 나갔다. 가방 안에는 이제 진짜 그녀의 소유물들만 들어있었다. 몇 가지 필수 서류, 어린 시절 지훈이의 오래된 사진, 그리고 그녀의 떨리는 손글씨가 적힌 작은 종이 한 장이었다. 품위 있게 살아라. 그래야 내가 돌아갈 어머니가 있을 것이다. 이른 아침에 희미한 햇살이 회색 구름을 뚫고 빗방울이 반짝이는 거리를 희미하게 비추었다. 그녀는 오랫동안 그곳에 서서 기억 속에 깊이 새겨진 현관, 계단, 문 하나하나를 올려다보았다. 모든 것이 익숙하면서도 묘하게 낯설었다. 그녀는 다음 발걸음이 이곳으로 돌아오지 않을 것임을 알고 있었다. 한때 그녀의 집이었던 곳, 평생을 바쳐 지켜온 곳이었지만 이제는 온기 없는 텅 빈 지붕일 뿐인 곳. 그녀는 청 가방을 꽉 쥐고 심호흡을 한 후 천천히 걸었다. 낡은 슬리퍼 소리가 거리의 소음과 어우러졌다. 작지만 단호했다. 그녀는 더 이상 뒤돌아보지 않았다. 그녀는 알았다. 떠날 때가 되었다는 것을. 증오 때문이 아니라, 원망 때문이 아니라 자신을 지켜야 할 때였다. 그리고 그날 아침 썰렁한 인파 속에서 점점 깨어나는 거리들 사이에서 한 노모가 자신의 삶 전부였던 도시를 조용히 떠나 새로운 여정을, 남은 인생을 구하기 위한 여정을 시작했다. 그날 아침 긴 비 내리는 밤이 지나 도시가 아직 잠든 사이 옥순 부인은 이제는 너무나 낯설게 느껴지는 익숙한 길을 조용히 걸었다. 잿빛 구름 사이로 희미한 햇살이 비오는 길 위로 스며들어 마치 지금의 자신의 삶처럼 길고 구불구불한 그녀의 그림자를 드리웠다. 그녀는 천천히 걸었다. 밑창이 달아빠진 플라스틱 샌들이 덜컹거리는 소리를 내며 보도 위에 쓰레기를 쓸어내는 빗자루 소리와 멀리서 들려오는 쓰레기 수거차의 덜컹거리는 소리가 뒤섞였다. 축축한 흙내음,
썩은 나뭇잎 냄새, 길가 나무에 아직 남아있는 아침 이슬 냄새는 마치 그녀가 살아오면서 겪었던 수많은 비와 햇살 가득한 계절들을 떠올리게 하는 듯했다. 그녀가 지나치는 길목마다 희생적인 삶의 흔적이 짙게 남아있었다. 지훈이 말을 배우던 시절, 셔츠를 꼭 붙잡고 안아달라고 애원하던 오래된 반얀나무 빗속에서 지훈이 학교를 마칠 때까지 기다리던 현관, 추운 겨울밤 지훈이 옷을 만들어 주던 낡은 집 계단, 모든 것이 여전히 그 자리에 온전하게 남아있었지만 오늘 지훈의 눈에는 그 모든 것이 이상하리만치 멀게만 느껴졌다. 어깨에 메고 있던 빛바랜 청 가방은 무거웠다. 안에 든 서류 때문만이 아니라 평생 모아온 사랑 때문이기도 했다. 이제 그녀는 다가올 여정의 마지막 짐처럼 그것을 짊어졌다. 한 걸음 내디딜 때마다 이 도시에 남겨진 기억의 실타래, 고통의 조각 하나하나가 뜯겨 나가는 듯했다. 해가 막 떠오를 무렵 그녀는 버스 정류장에 도착했다. 정류장은 텅 비어 있었고 몇몇 조용한 사람들만 서 있었다. 비에 젖은 지붕 아래 낡은 객차 몇 대가 고요히 놓여 있었다. 그녀는 낡은 나무 의자에 앉아 천 가방을 옆에 놓고 떨리는 손으로 가방 가장자리를 어루만지며 마치 스스로를 위로하듯이 쓰다듬었다. 그녀의 눈은 이른 아침 구름 뒤로 어렴풋이 보이는 산을 향해 멀리 바라보았다. 그곳에 가본 적은 없었지만 그곳은 분명 그녀에게 남은 작은 평화를 찾을 기회를 줄 것이다. 객차 한 대가 멈추고 문이 열리며 차장이 내렸다. 그의 목소리는 피곤해 쉰 듯했다. 할머니, 버스가 곧 출발합니다. 타세요. 그녀는 고개를 끄덕이며 가방 끈을 꽉 쥐었다. 마치 용기를 좀 더 내는 듯했다. 버스를 타고 올라가는 계단은 한 걸음 한 걸음이 너무 높고 힘들었지만 그녀는 여전히 천천히 그리고 단호하게 걸었다. 그녀는 창가 자리를 택했다. 바깥 세상은 북적이기 시작했고 사람들은 허둥지둥 지나갔다. 아무도 깡마르고 외로운 노파가 평생을 함께했던 곳을 조용히 떠나는 것을 알아차리지 못했다. 버스가 움직이기 시작했다. 김이 모락모락 나는 창문 너머로 그녀는 거리가 멀어지는 것을 지켜보았다. 익숙한 지붕들과 나무들, 골목길들이 점차 희미해져 저 멀리 회색빛으로 변해갔다. 버스가 지나가는 길 하나하나가 그녀의 삶의 일부가 되어가는 듯했다. 그녀는 울지 않았다. 오직 그녀의 깡마른 손만이 오래된 사진을 꽉 쥐고 있었다. 어린 시절 지훈의 사진이었다. 그의 순진한 미소, 봄 햇살을 머금은 듯 맑은 눈빛. 그녀는 눈을 감고 마음속으로 속삭였다. 엄마가 떠나는 거야. 내가 편히 쉴 수 있도록. 언젠가 내가 그리워지더라도 여전히 내게 의지할 수 있도록. 버스는 도시를 떠나 지평선을 향해 질주했다. 그녀의 눈앞에는 새로운 땅이 기다리고 있었다. 원망이나 도피가 아니라 마지막 자존심과 마지막 온기를 간직하기 위한 땅이었다. 오래된 버스는 수십 년 동안 옥순 부인이 마음속으로 꿰뚫어 보았던 붐비는 집들과 시끄러운 거리를 조용히 떠나갔다. 김이 모락모락 나는 유리창 너머로 그녀는 도시가 서서히 멀어져 가는 것을 바라보았다. 옅은 회색 하늘 아래 희미한 색줄기로 변해가는 모습이었다. 그녀는 고개를 돌리지 않았다. 마음속에서 모든 것이 닫혀 있었다. 낡은 지붕, 낡은 길모퉁이, 작은 골목길에 새겨진 발자국, 이제 모든 것이 그저 추억일 뿐, 닫힌 삶의 한 장일 뿐이었다. 차는 완만한 언덕을 지나 달렸다. 들판은 빗물로 반짝였고 푸른 들판 사이로 초가지붕이 흩어져 있었다. 바깥 공기는 더욱 상쾌하고 탁 트여 새 흙내음과 멀리 바다의 짭짤한 냄새가 풍겨왔다. 그녀는 눈을 살며시 감았다. 가느다란 손으로는 달아해진 낡은 사진을 꽉 쥐고 있었다. 가슴은 더 이상 괴롭지도 무겁지도 않았다. 오직 한 가지 생각만이 남았다. 가거라. 자존심을 지키기 위해서. 가거라. 그래야 언젠가 엄마가 그리워지더라도 돌아갈 엄마가 있을 테니까. 그리고 저 멀리 안개 낀 지평선 위에는 고요한 바다가 그녀를 기다리고 있었다. 인생의 새로운 장을 열어주는 바다였다. 그녀는 늙었지만 여전히 회복력이 강한 자신의 손으로 그 장을 계속해서 써내려갈 것이다. 낡은 버스는 천천히 역으로 들어가 오후가 저물어가는 해안마을 앞에 멈춰섰다. 옅은 회색빛 하늘에는 하루의 마지막 햇살이 드리워져 있었고 짭짤한 바닷바람이 그녀의 얼굴에 스며들어 옥순의 은발이 이마를 스치듯 흩날렸다.
그녀는 눈을 감고 낯설지만 신선한 공기를 깊이 들이마신 후 차에서 내렸다. 그녀의 눈앞에는 한 번도 발을 디딘 적이 없는 땅이 펼쳐져 있었다. 바람에 흔들리는 오래된 카수알이나 나무들 사이에 자리 잡은 작은 마을. 소박한 초가지붕은 이끼로 뒤덮여 있었다. 소와 물소가 드문드문 모여있는 들판을 가로지르는 구불구불한 붉은 흙길. 저 멀리 수평선까지 펼쳐진 바다와 하얀 파도가 고운 모래 위로 찰썩이는 모습이었다. 그녀는 오랫동안 가만히 서서 바닷바람이 낡은 스웨터에 스며들도록 그리고 바다의 짭짤한 냄새가 숨결마다 스며들도록 내버려 두었다. 그녀의 마음은 이상하게도 안도감을 느꼈다. 마치 무거운 짐을 내려놓은 듯, 짊어져야 했던 무거운 의무의 삶을 내려놓은 듯. 그녀는 카수알이나 나무가 있는 작은 길을 따라 걸었다. 한 걸음 한 걸음 내딛는 순간마다 상처도 고통도 없는 새로운 땅을 밟는 듯했다. 길가에 자리 잡은 작은 초가집에 다다르자 그녀는 걸음을 멈췄다. 백발에 그을린 피부, 다정한 눈빛을 가진 노부부가 집 밖으로 나왔다. 그들은 그녀를 보자 어리둥절해했지만 어디서 왔는지 묻지도 않았고 그녀의 과거에 대해서도 궁금해하지 않았다. 그저 진심으로 이렇게 말했다. 여기를 당신의 집이라고 생각하세요. 원하는 만큼 머물 수 있어요. 부끄러워하지 마세요. 그녀는 가볍게 고개를 끄덕였다. 입술은 떨렸지만 말을 할 수 없었다. 눈물이 말라붙은 눈은 이제 희미한 빛으로 반짝였다. 수많은 고난 끝에 겨우 쉴 곳을 찾은 사람의 빛이었다. 그 소박한 집에서 그녀는 비와 햇볕을 피할 곳을 찾았다. 따뜻한 흰 쌀밥 한 그릇, 소박하지만 마늘과 생강의 따뜻한 향이 나는 미역국 한 그릇, 그리고 그날 밤 수많은 잠 못 이룬 밤들 끝에 처음으로 그녀는 파도 소리에 잠기며 깊숙이 잠들었다. 그 후 며칠 동안 그녀는 새로운 삶을 시작했다. 소박하고 조용하지만 평화로운 삶이었다. 매일 아침 그녀는 해변의 커다란 바위 옆에 앉아 있었다. 붉은 해가 서서히 지평선 위로 떠오르고 파도가 하얀 모래사장에 부딪히고 바닷바람이 그녀의 은빛 머리카락을 시원하게 날리는 곳이었다. 그녀는 파도에 밀려온 조개 껍데기와 달팽이 그리고 기묘한 모양의 매끄러운 조약돌들을 주워 모았다. 처음에는 그저 시간을 때우기 위해 그것들을 모아 작은 선물로 포장하고 길고 조용한 밤 동안 뜬 거친 털실 스카프를 그 위에 달았다. 매달 그녀는 누군가에게 어린 손녀 민재에게 손편지와 함께 보내달라고 부탁했다. 손글씨는 떨렸지만 깔끔했고 한 줄 한 줄, 한 단어마다 사랑이 가득했다. 할머니는 아직 건강하세요. 바닷가에 사세요. 매일 파도를 바라보고 바람 소리를 들으며 할머니를 그리워하세요. 내가 크면 원한다면 나를 찾아오세요. 할머니가 옛날 이야기를 들려주실 거예요. 아버지 이야기, 한때 웃음꽃이 피었던 집에 대한 이야기. 매일 밤 그녀는 초가집 창가에 앉아 바다를 바라보았다. 달빛이 드넓은 바다를 비추고 파도가 부서지고 바닷바람이 불어왔다. 짜고 차가웠지만 더 이상 두렵지 않았다. 그녀는 평생을 사랑하고 보호하며 살아온 아이 지훈을 생각했다. 원망도 비난도 없이 아들이 평화롭게 자신의 선택으로 편안하게 살아가기를 바랐다. 가슴 깊은 곳에는 여전히 작은 희망의 한 구석이 남아 있었다. 언젠가 지훈이 용기를 내어 자신과 마주할 때 그는 어머니에게 갈 것이다. 집이나 재산 때문이 아니라 어머니가 그리워서, 수많은 열병과 폭풍우 속에서도 자신을 지켜주었던 품이 그리워서. 저기 파도가 여전히 해안을 찰랑거리고 바람이 여전히 오래된 카주알이나 사이로 불어와 하늘과 땅의 속삭임을 실어 나르고 있었다. 엄마는 아직 여기 계셔. 널 기다리고 있어. 그리고 그날이 오든 오지 않든 그녀는 이 광활한 바다와 하늘에서 평화를 찾았다는 것을 알고 있었다. 평생의 묵묵한 희생 끝에 마땅히 누려야 할 평화였다. 그 후 몇 달은 해안가의 삶의 리듬처럼 느릿느릿 흘러갔습니다. 매일 아침 붉은 해가 지평선 위로 막 떠오르면 옥순 부인은 바닷가의 커다란 바위에 앉아 있었습니다. 이른 아침 바람이 그녀의 은빛 머리카락을 스치고 은빛 파도가 모래사장에 부딪히고 갈매기들이 서로 울부짖는 소리가 광활한 푸른 하늘에 메아리쳤습니다. 그녀는 광활한 바다와 하늘을 조용히 바라보며 마치 자연의 말없는 위로처럼 파도 소리에 귀를 기울였습니다. 매일 파도에 떠밀려온 조개 껍데기,
자갈 달팽이 껍질을 주워 모아 작은 선물로 포장한 후 서툰 옛 글씨로 쓴 손편지와 함께 어린 손자에게 보냈습니다. 할머니는 아직 건강하세요. 바닷가 근처에 사세요. 매일 파도를 보고 바람 소리를 듣고 할머니가 그리워요. 내가 크면 원한다면 나를 찾아오세요. 할머니가 옛날 이야기를 들려주실 거예요. 밤이 되면 그녀는 초가집 창가에 앉아 바다를 바라보았다. 달빛이 드넓은 수면 위로 비추고 바닷바람이 차갑게 불어왔지만 더 이상 그녀를 떨게 하지 않았다. 그녀의 가슴 속에는 아이를 향한 사랑이 여전히 고요하고 고요했다. 원망이나 원망 없이 그 시끄러운 도시에서 지우는 여전히 생계의 소용돌이에 휘말려 일에 몰두하며 끝없는 걱정에 잠겨 있었다. 하지만 매일 밤 어머니 없이 집으로 돌아올 때면 벽의 구석구석 낡은 의자 하나하나 밥과 국 냄새 하나하나가 그의 기억 속에 남아 가슴을 아프게 했다. 이른 아침 차가운 바람이 문틈으로 스며들 때면 지우는 창가에 조용히 앉아 이슬 맺힌 마당을 바라보았다. 그는 낡은 화분에 물을 주던 어머니의 야윈 모습과 어린 손녀의 머리를 쓰다듬던 굳은 살 박힌 손길을 기억했다. 어느 날 저녁 지우는 낡은 옷장을 정리하다가 어머니가 뜨신 미완성 모직 스카프를 발견했다. 익숙한 옛 향기가 아직도 남아있었다. 손이 떨렸다. 가슴이 아팠다. 어머니에게 던졌던 말들, 어머니에게 보냈던 차가운 눈빛들이 이제는 그의 가슴을 꿰뚫는 칼날처럼 느껴졌다. 그는 조용히 서랍을 열고 어머니가 민재에게 보낸 작은 선물들을 꺼냈다. 돌멩이 하나하나, 조개 껍데기 하나하나, 거친 모직 스카프 하나하나, 모든 것이 소박하면서도 묘하게 따뜻했다. 떨리는 손으로 편지를 만지며 한 줄 한 줄을 반복해서 읽었다. 엄마는 아직 잘 지내시네요. 엄마는 바닷가 근처에 사세요. 엄마 보고 싶어요. 보고 싶어요. 그날 밤 지우는 잠을 이룰 수 없었다. 몇 달 만에 처음으로 그의 가슴에 고통스럽지만 간절한 외침이 울려 퍼졌다. 엄마. 그때부터 지훈의 가슴에는 이상한 그리움이 찔리기 시작했다. 너무 늦기 전에 엄마를 찾으러 가야 한다는 그리움 말이다.